ఈ లెవెల్ 3 కార్యక్రమంలో మనము భక్తి రసామృతము అనేటువంటి పుస్తకంలో ఉన్నటువంటి అంశాలను మనము తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. శ్రీల రూప గోస్వాముల వారు సంస్కృతంలో రచించినటువంటి ఈ భక్తి రసామృత సింధువుకు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానం ఏదైతే ఉందో ఆ అంశాలను మనం చూస్తూ ఉన్నాము. అందులో ప్రథమ విభాగంలోని మనము ఇప్పటి వరకు 5 అధ్యాయాలను చూడడం జరిగింది. మొదటి అధ్యాయము భక్తియుక్త సేవ యొక్క సామాన్య లక్షణాలు, కృష్ణ భక్తి ప్రారంభిక దశలు, వైదిక భక్తి చేయడానికి సాధకుడికి కావలసినటువంటి అర్హతలు, అలాగే ముక్తి కన్నా భక్తియే విశిష్టత గలది అని, ఇక చివరికిలా మొన్న చూసినటువంటి దాంట్లో భక్తియుక్త సేవ యొక్క పవిత్రత అనేటువంటి అంశాన్ని ఇప్పటి వరకు మనము చూడడం జరిగింది. సో ఈరోజు ఈ భక్తి రసామృత సింధువులో 6 మరియు 7వ అధ్యాయాలుగా ఉన్నటువంటి భక్తియుక్త సేవ ఎట్లు చేయాలి, అలాగే ఆ భక్తి అంగాలకు ప్రామాణికమైనటువంటి ఆధారాలు అనేటువంటి ఈ 2 అధ్యాయాలను మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఇందులో మొదటిగా భక్తియుక్త సేవ ఎట్లు చేయాలి, ఏ విధంగా భక్తి సేవను మనము భక్తిలో ఏ విధంగా మనము నిమగ్నం అవ్వాలి అనేటువంటి అంశాలను శ్రీల రూప గోస్వాముల వారు ఈ అధ్యాయంలో మనకి ఇచ్చినటువంటివి. వాటికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానాన్ని మనము చూస్తూ ఉన్నాము. శ్రీల ప్రభుపాద్కి జై. సో ఇక ఈ భక్తియుక్త సేవ ఎలా చెయ్యాలి అనేటువంటి ఈ అంశంలో శ్రీల రూప గోస్వాముల వారు తన సహోదరులు అలాగే షడ్ గోస్వాములలో ఒకరైనటువంటి సనాతన గోస్వాముల వారు రచించినటువంటి వైష్ణవులకు ఉపయోగపడేటువంటి, అంటే భక్తి విధానంలో ముఖ్యంగా ఏ విధంగా వృద్ధి చెందాలి అనేటువంటి ఆ అంశంలో వారు హరిభక్తి విలాసము అనేటువంటి గ్రంథాన్ని రచించారు. ఆ గ్రంథంలో అంటే సనాతన గోస్వాముల వారు రచించినటువంటి ఆ గ్రంథంలో వైష్ణవులు పాటించవలసినటువంటి నిబంధనలను ముఖ్యంగా పేర్కొన్నారు అని చెప్తారు. వాటిలో వారు ఆ హరిభక్తి విలాసంలో ఇచ్చినటువంటి అంశాలను ఇక్కడ ఈ అధ్యాయంలో శ్రీల రూప గోస్వాముల వారు ఉంచడం జరిగింది. ఇక ఆ హరిభక్తి విలాసంలో ఉన్నటువంటి వాటిలో కొన్ని ముఖ్యమైనటువంటి అంశాలను మనకి శ్రీల రూప గోస్వాముల వారు ఈ అధ్యాయంలో తెలియచేశారు అని చెప్తున్నాము. అలాగే మనకి ఈ భక్తియుతమైనటువంటి సేవలో భక్తి ఎలా చేయాలి అనేటువంటి దానికి ఉన్నటువంటి వాటిలో ముఖ్యంగా ఒక 64 దశలు ఉంటాయి. 64 విభాగాలుగా ఉన్నటువంటి వాటిని పాటిస్తూ ఈ భక్తియుతమైనటువంటి సేవలో మనము నిమగ్నమవచ్చు అని చెప్తుంటారు. అలాగే వాటి యొక్క పూర్తి వివరణలు కాకుండా మనకి ఈ అధ్యాయంలో 64 అంగాలు, 64 అంశాలు ఏమిటి అనేటువంటి విషయాన్ని మొదట ఈ అధ్యాయంలో వాటి పేర్లను పరిచయం చేసి, ఆ తర్వాత నెక్స్ట్ 7వ అధ్యాయంలో వాటిలో కొన్ని ముఖ్యమైనటువంటి వాటిని ఏ విధంగా మనము ఆచరించాలి అనేటువంటి దానికి ప్రామాణికమైనటువంటి ఆధారాలతో మనకి తెలియచేసినటువంటి అంశము. సో అలాగే ఇక వారు ప్రతిపాదించినటువంటి సూత్రాలు, ఎందుకంటే శ్రీల సనాతన గోస్వాముల వారు మనకి ఈ భక్తియుతమైనటువంటి సేవలో ఏ విధంగా ఉండాలి అనే దానికి చైతన్య మహాప్రభువుల ద్వారా వారు శిక్షణ పొందినటువంటి వారు. నేరుగా చైతన్య మహాప్రభువుల వారి దగ్గర నుండే ఈ అంశాలన్నిటినీ కూడా సనాతన గోస్వామి వారు
వారితో వినడం, నేరుగా వారి బోధనలు వారికి బోధించారు. చైతన్య మహాప్రభు, సనాతన గోస్వామి వారికి బోధించారు. సో, ఆ అంశాలన్నిటిని కూడా క్రోడీకరించుకొని సనాతన గోస్వామి, రూప గోస్వాముల వారు మనకి ఈ భక్తి విధానాల్లో ఏ విధంగా ఉండాలి అనేటువంటి దానికి ఇచ్చినటువంటిది. సో, అయితే ఈ 64 అంశాలలో సాధారణంగా ప్రారంభిక దశలో ఉన్నటువంటి భక్తిలో ప్రారంభించడానికి మొదటి ఒక 10 సూత్రాలను తెలియచేస్తారు. సో, ఆ 10 ప్రాతిపదిక సూత్రాలుగా చెప్తూ ఉంటారు. అంటే ప్రారంభంలో ఏ విధంగా భక్తిలో నిమగ్నం అవ్వాలి అనేటువంటి అంశానికి వాటిలో మనకి ఇవ్వబడినటువంటి ఒక 10 అంశాలు చూసినట్లయితే, ముందుగా మొదటి అంశము అంటే భక్తి ప్రారంభించేటువంటి కనిష్ట భక్తులుగా ఉండేటువంటి భక్తి ప్రారంభించేటువంటి దీంట్లో మొదటి పాయింట్‌గా వారు మనకి తెలియచేసినటువంటిది ప్రామాణికుడైనటువంటి ఒక ఆధ్యాత్మిక ఆచార్యుని పాదపద్మములను ఆశ్రయించుట. అంటే మనము మనంతట మనము భక్తి విధానాన్ని నేరుగా తెలుసుకొనలేము కనుక, ప్రామాణికులైనటువంటి పరంపరలో ఉన్నటువంటి ఒక ఆధ్యాత్మిక ఆచార్యుని యొక్క పాదపద్మాలను ఆచరించడం. అంటే ఒక ఆచార్యుని దరిచేరి, ఆ ఆచార్యుని ద్వారా మనము భక్తిలో నెలకొనాలి అనేటువంటి చెప్తున్నారు. ఇక మొదటగా ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుని పాదపద్మాలను ఆశ్రయించిన తర్వాత రెండవ అంశంగా మనకి తెలియచేస్తున్నటువంటిది, ఆ గురువు ద్వారా మంత్రదీక్షను పొంది ఆ భక్తియుక్త సేవ ఎట్లా చేయాలో నేర్చుకోవాలి వారి దగ్గర అని చెప్తున్నారు. ఎందుకంటే వారు ప్రామాణికమైనటువంటి ఆచార్యులు, అంతకు ముందు ఉన్నటువంటిది కనుక వారు మనము భక్తి సేవ ఏ విధంగా చేయాలి అనేటువంటిది మనకి వారు శిక్షణ ఇచ్చేటువంటి అంశము. సో, కనుక ఆయన ద్వారా మంత్రదీక్షను పొంది భక్తి సేవను ఏ విధంగా చేయాలి అనేటువంటిది నేర్చుకోవాలి అని చెప్తున్నారు. ఇక విశ్వాసం మూడో పాయింట్‌గా చెప్తున్నారు. విశ్వాసంతోనూ, భక్తితోనూ ఆధ్యాత్మిక ఆచార్యుని ఆదేశాలను పాటించాలి అని చెప్తారు. మొదటగా ఆచార్యుని ఆశ్రయించడము, ఆచార్యుని ద్వారా దీక్ష తీసుకొని ఆయన దగ్గర మనము ఇక విశ్వాసం, నమ్మకంతో, భక్తిలో ముఖ్యంగా శ్రద్ధ, విశ్వాసాలు అనేవి అత్యంత ముఖ్యమైనవి. కనుక విశ్వాసంతోనూ, భక్తితోనూ ఆధ్యాత్మిక ఆచార్యుడి యొక్క ఆదేశాలను పాటించాలి. వారు ఏది చెప్తే ఆ చెప్పినటువంటి ఆదేశాలన్నిటిని కూడా పాటించాలి అని చెప్తారు. అలాగే ఈ ఇంకా నాలుగో అంశం చెప్తున్నారు, ఆధ్యాత్మిక ఆచార్యుని యొక్క పర్యవేక్షణలో ఆ పూర్వపు ఆచార్యుల అడుగుజాడలను నడుచుట. సో, మన యొక్క ఆధ్యాత్మిక ఆచార్యుల గురించి చూస్తూ ఉన్న క్రమంలో ఇప్పుడు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదులు వారికి ముందున్నటువంటి భక్తి సిద్ధాంత సరస్వతులు, వారికి ముందున్నటువంటి గౌర కిషోరదాస్, తర్వాత భక్తి వినోద ఠాకూర్ల వారు, జగన్నాథ్ దాస బాబాజీ, ఆ విధంగా పరంపరలో ఉన్నటువంటి అంతకు ముందు ఉన్నటువంటి షడ్ గోస్వాములు. సో, ఆ విధంగా పూర్వపు ఆచార్యులు మనకు ఏమి అంశాలను ఇచ్చారో వాటన్నిటిని కూడా పాటిస్తూ రావాలి అని చెప్తున్నారు. అలాగే ఇక 5వ పాయింట్‌గా చెప్తున్నారు, కృష్ణ చైతన్య మార్గమును, అంటే ఆ చైతన్య మార్గంలో ప్రగతి సాధించడానికి ఆధ్యాత్మిక ఆచార్యుని మనము కొన్ని ప్రశ్నలు అడిగి, అంటే ఈ భక్తి విధానంలో ఎలా మనం ముందుకు వెళ్ళాలి అనేటువంటి దాన్ని ఆ ఆచార్యుని అడిగి ప్రశ్నలు అడుగుతూ మనము తెలుసుకోవాలని చెప్తారు. సో, మనకి భగవద్గీతలో కూడా కృష్ణ భగవానులు వారు చెప్తారు, ఒక ప్రామాణికమైనటువంటి ఆచార్యుని దరిచేరి ఆయన్ని వినయంతో ప్రశ్నలు అడుగుతూ ఆయనకి సేవలు చేస్తూ ఉండాలి అని చెప్తారు. సో, ఆ విధంగా ఆయన్ని మనం భక్తిలో ముందుకు వెళ్ళడానికి కావలసినటువంటి అంశాలను వారి దగ్గర తెలుసుకుంటూ, అటువంటి వాటికి సంబంధించినటువంటి ప్రశ్నలను వారిని అడుగుతూ ఉండాలి అని చెప్తున్నారు. అలాగే ఇక 6వ అంశంగా చెప్తున్నారు, ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని ప్రీతి కొరకు ఎట్టి భౌతిక విషయమునైనా త్యజించడానికి సిద్ధంగా ఉండాలి. అంటే భక్తియుతమైనటువంటి సేవలో అవరోధంగా ఉండేటువంటి అంశాలు ఏవైనా ఉన్నట్లయితే వాటిని త్యజించడానికి, మనకు బాగా ఇష్టమైనటువంటివి అయి ఉండొచ్చు, భౌతికమైనటువంటి ఇంద్రియాలు, ఆహార విషయాల్లో కానీ, మనం చేసేటువంటి చేతుల విషయాల్లో కానీ బాగా ఉండుండొచ్చు. కానీ అవి భక్తి మార్గంలో అవరోధాన్ని కలిగించేవిగా ఉన్నట్లయితే వాటిని
త్యజించాలి అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క సేవకు ఏదైతే ఆటంకంగా ఉంటుందో అటువంటి వాటిని వదిలివేయాలి అని, అలాగే భగవంతుని సేవలో మనము నిమగ్నమవ్వడానికి దోహదపడేటువంటి అంశాలు ఏవైనా ఉన్నట్లయితే వాటిని స్వీకరించాలి అని చెప్తారు. అలాగే ఏడవ అంశంగా చెప్తున్నారు, పవిత్రమైనటువంటి తీర్థ ప్రదేశాలను చేరాలి. అంటే ద్వారక, బృందావనము అటువంటి ధామాలలో నివసించడానికి ప్రయత్నం చేయాలి అని చెప్తున్నారు. అలాగే ఇంకా ఎనిమిదవ అంశంగా చెప్తున్నారు, భౌతిక జగత్తునకు సంబంధించినంత వరకు మనము అవసరమైనంత వరకు మాత్రమే స్వీకరించాలి. ఈ భౌతిక ప్రపంచంలో ఉన్నాం కనుక ఇక్కడ ఉన్నటువంటి వాటిలో జీవన విధానానికి అవసరమైనటువంటి వాటిని మాత్రమే స్వీకరించాలి తప్ప, అనవసరమైనటువంటి అంశాలను మనము స్వీకరిస్తూ ఈ భవబంధనాలలో చిక్కుకొనవద్దు అని చెప్తున్నారు. అలాగే ఇక తొమ్మిదవ అంశంగా ఏకాదశి దినమున, అంటే ఏకాదశి రోజు మన ఆల్రెడీ అందరికీ పరిచయం ఉంటుంది. ఇస్కాన్‌లోకి వచ్చిన తర్వాత ఏకాదశి. ఆ ఏకాదశి ఉపవాస వ్రతాన్ని పాటించాలి అని చెప్తున్నారు. ఇక 10వ అంశంగా కొన్ని మనకి ఈ ప్రకృతిలో కొన్ని వృక్షాలు ఉంటాయి. అశ్వత్థ వృక్షము, తులసి వృక్షం ఇటువంటి పవిత్రమైనటువంటి వృక్షాలకు ఆరాధన చేయడము అనేవి చెప్తుంటారు. ఇవి ప్రారంభంలో భక్తి చేయడానికి కావలసినటువంటి 10 నియమాలుగా చెప్పబడేటువంటివి. అయితే ఇక్కడ శ్రీల ప్రభుపాదుల వారు వ్యాఖ్యానం చెప్తున్నారు. ఈ 10 సూత్రాలు భక్తియుక్తమైనటువంటి సేవను ప్రారంభించుటకు ముందుగా పాటించవలసినటువంటి ప్రాథమిక సూత్రాలు. ఇప్పుడు ఏవైతే మనము చెప్పుకున్నామో, అంటే పేర్లు మాత్రమే చెప్పుకున్నాం. సో వాటిని ఈ 10 ప్రాథమిక సూత్రాలు అని చెప్తున్నారు. భక్తి సేవలో నిమగ్నమవ్వడానికి ప్రాథమికమైనటువంటి సూత్రాలు ఇవి అని చెప్తున్నారు. కాబట్టి ఆరంభంలో ఒక కనిష్ట భక్తుడు ఈ 10 సూత్రాలు పాటించినట్లయితే కృష్ణ చైతన్యంలో అతడు వెంటనే భక్తియుతమైనటువంటి మార్గంలో అతడు పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుంది అని మనకి తెలియచేస్తూ ఉన్నారు. సో ఇక 10 భక్తియుత సేవలో నిమగ్నమవడానికి ఉన్నటువంటి ప్రాథమికమైనటువంటి సూత్రాలు. ఇక భక్తియుతమైనటువంటి సేవలోకి వచ్చిన తర్వాత భక్తిని పాటిస్తూ ఉన్నప్పుడు ఇక మరొక 10 సూత్రాల గురించి ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఇక అంటే ఆ సేవలోకి వచ్చిన తర్వాత అనంతరం పాటింపదగినటువంటివి. అంటే ముందు భక్తి ఏ విధంగా చేయాలి, ఏ విధంగా మనము అనేటువంటివి తెలియచేశారు ప్రాథమిక సూత్రాలు. ఇప్పుడు ఆ భక్తిలోకి వచ్చిన తర్వాత మనము ఏ విధమైనటువంటి వాటిని పాటించాలి, అంటే ఏం చేయకూడదు అనేటువంటిది చెప్పవచ్చు. ఒక రకంగా చెప్పాలంటే మనము ఆ భక్తిలో పురోగమించాలి అంటే ఏ నియమాలను పాటించాలి అనేటువంటివిగా నెక్స్ట్ ఉన్నటువంటి 10 సూత్రాలని తెలియచేస్తున్నారు. అందులో అంటే వరుస క్రమంలో వస్తే 11వది, కానీ మనకి ఇక్కడ ఈ భక్తిలోకి వచ్చిన తర్వాత పాటించవలసినటువంటి నియమాలుగా చెప్పేటువంటి వాటిలో మొదటిదిగా వస్తున్నటువంటిది, భక్తులు కాని వారి సాంగత్యాన్ని నిర్మహమాటంగా అంటే వదిలివేయాలి అంటే త్యజించాలి అని చెప్తున్నారు. ఎందుకంటే తద్వారా ఈ సాంగత్వం వలనే కొన్ని ఇబ్బందికరమైనటువంటి పరిస్థితులు ఏర్పడేటువంటి అవకాశం ఉంటుంది. కాబట్టి ఆ భక్తులు కాని వారి యొక్క సాంగత్యాన్ని ఖచ్చితంగా వదిలివేయాలని చెప్తున్నారు. ఇక రెండవది, భక్తియుక్తమైనటువంటి సేవా మార్గంని స్వీకరించడానికి ఇష్టం లేనటువంటి వారు ఎవరైతే ఉంటారో, ప్రతిదానికి కూడా విపరీతమైనటువంటి భావనలు చెప్తుంటారు. అటువంటి వారికి ఎప్పుడు కూడా ఆ భక్తి గురించి ఉపదేశాలు చేయకూడదు అని చెప్తారు. రెండవది. అయితే మూడవదిగా చెప్తున్నటువంటిది, అధికమైనటువంటి ఖర్చులతో కూడినటువంటి దేవాలయాలను, ఆశ్రమాలను కట్టించాలి అనేటువంటి విషయాల్లో ఎక్కువ ఉత్సాహాన్ని చూపించవద్దు అని చెప్తుంటుంటారు మూడవ అంశంగా. అలాగే ఇక 4వ అంశంగా కూడా చెప్తున్నటువంటిది, ఎక్కువ పుస్తకాలను చదువుట, శ్రీమద్ భాగవతము మరియు భగవద్గీత వంటి ఉపన్యాసాలను ఇస్తూ జీవనోపాధిని దాన్ని ఏర్పరచుకోవడము చెయ్యరాదు అని చెప్తుంటారు. ఎందుకంటే
సాధారణంగా కొన్ని అవసరమైనటువంటి అంశాలపైన పరిపూర్ణతను సాధించాలి. అంతేకాని ఎక్కువగా అనవసరమైనటువంటి వాటిలో తెలుసుకొని, అలాగే ఈ భగవద్గీత, భాగవతం ఏవైతే ఉన్నాయో వీటిపైన వ్యాఖ్యానాలు చేస్తూ డబ్బు సంపాదించాలి అనేటువంటి అంశంలోకి రాకూడదు అని చెప్తూ ఉన్నారు. అలాగే ఇక ఇందులో ఐదో అంశంగా అంటే 15 వస్తుంది మొత్తంగా నిత్య జీవన కార్యక్రమంలో అశ్రద్ధ చూపకుండా ఉండాలి అని చెప్తారు. సాధారణంగా జీవన విధానానికి కావాల్సినటువంటి వాటి యొక్క కార్యక్రమాలన్నింటినీ కూడా రెగ్యులర్‌గానే పాటిస్తూ ఉండాలి అని చెప్తున్నారు. ఇక 6వ అంశంగా చెప్తున్నారు, దుఃఖం కలిగినప్పుడు కుంగిపోవడం గాని, సుఖము వచ్చినప్పుడు పొంగిపోవటం కానీ చేయకూడదని చెప్తారు. సో, ఈ సుఖదుఖాలు అనేటువంటివి మన జీవన విధానంలో కాలక్రమంలో వచ్చిపోయేటువంటి చలికాలము, ఎండాకాలం వంటివి అని చెప్తారు. కాబట్టి వాటిని మనము టాలరేట్ ఓర్చుకోవాలి. అంతేగాని సుఖం వచ్చినప్పుడు ఏదో పొంగిపోవడము, కష్టం వచ్చినప్పుడు కుంగిపోవాలి. ఇవన్నీ కూడా కర్మల ప్రకారంగా వచ్చిపోయేటువంటివి. ఏది కూడా శాశ్వతంగా ఉండేది కాదు. కాబట్టి వాటిని వాటి విషయంలో కూడా సమత్వాన్ని పాటించాలి. అదే భక్తుల లక్షణాలని చెప్తారు కృష్ణ భగవానుడు భగవద్గీతలో కూడా మనకి. ఇక ఇంకా మరి మనం కృష్ణ భక్తి చేస్తున్నాం కదా అని చెప్పేసి అన్య దేవతలను దూషించకూడదు అని చెప్తారు. అందరికి కూడా వారు కూడా వారి వారి యొక్క స్థానాలను మనం ఇవ్వాలి. అంతేకాని దూషించవలసినటువంటి అవసరం లేదు. పూజించకపోయినా పర్వాలేదు, కానీ దూషించకూడదు అని చెప్తున్నారు. అలాగే ఏ ప్రా ఏ ప్రాణికి అనవసరమైనటువంటి కష్టాన్ని కలిగింపకూడదని చెప్తారు. అంటే ఈ జీవ వ్యవస్థలో అందరినీ కూడా సమానులుగానే చూడాలి అని చెప్తారు. మనకు అందుకే ప్రామాణికమైనటువంటి ఆచార్యుల గురించి వింటూ ఉన్నప్పుడు, వారి లీలల గురించి మనం చెప్తూ ఉన్నాం. మనకి మంగళూరు వారు ఇక్కడ మనకి సదాచార క్లాసులలో చూస్తూ ఉంటాం. ప్రామాణికమైనటువంటి ఆచార్యులు ఉన్నట్లు వాళ్ళు ఏ విధంగా వారి యొక్క జీవిత చూస్తే మనకి ఆ సర్వజీవుల పట్ల ఏ విధమైనటువంటి సమానత్వాన్ని ఉండాలి అనేటువంటిది కూడా మనకి తెలుస్తూ ఉంటుంది. కాబట్టి ఏ ప్రాణికి కూడా అనవసరమైనటువంటి కష్టాన్ని కలిగించకూడదు అని చెప్తారు. అలాగే ఇక దేవాలయాల్లో విగ్రహారాధనలో గాని, భగవన్నామ జపంలో గాని అపరాధములు దొర్లకుండా జాగ్రత్తతో వ్యవహరించాలి అని చెప్తారు. ఎందుకంటే దేవాలయానికి వెళ్ళి పూజలు చేసి విగ్రహారాధన చేసేటువంటి విషయాల్లో గానియండి, లేకపోతే మామూలుగా భగవంతుని యొక్క నామజపం చేసేటప్పుడు కూడా ఎటువంటి అపరాధాలు దొర్లకుండా ఉండాలని చెప్తారు. ఎందుకంటే మనకి 10 నామాపరాధాలు ఉంటాయండి. సో, కాబట్టి అట్లాంటివి జరగకుండా చూడాలని చెప్తారు. అలాగే ఇక 10వ అంశంగా అంటే భక్తిలోకి వచ్చిన తర్వాత పాటింపవలసినటువంటి వాటిలో చివరిగా చెప్పినటువంటి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని గాని, అతని భక్తులను గాని ఎవరైనా దూషించుచున్నట్లయితే దాన్ని సహించకూడదు అని చెప్తారు. ఆ భగవంతుడిని కానీ, భగవంతుని యొక్క భక్తులు వైష్ణవులను కానీ ఎవరైనా దూషిస్తూ ఉంటే అక్కడ దాన్ని సహించవద్దు అని చెప్తారు. చేతనైతే ఆపగలగాలి, లేదా అంటే అక్కడి నుంచి దూరంగా వెళ్ళిపోవాలి తప్ప అక్కడ దూషణ జరుగుతూ ఉంటే మనము దాన్ని అక్కడ ఉండొద్దు అని చెప్తుంటారు. ఈ విధంగా పాటించవలసినటువంటి నియమాలు చెప్తున్నారు. ఇవి 10 సూత్రములుగా చెప్పాలి. దీన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు వ్యాఖ్యానం చెప్తున్నారు. ఆ పై 10 అంటే ఇప్పుడు నెక్స్ట్ చెప్పినట్టు అంటే 11 నుండి 20 చెప్పినటువంటివి ఏవైతే ఉన్నాయో ఈ 10 సూత్రాలను పాటింపనిచో ఏ వ్యక్తియు సాధన భక్తి స్థాయిని అందుకొనజాలడు అని చెప్తున్నారు. అంటే ఈ భక్తి స్థాయిని, సాధనా భక్తి స్థాయిని అందుకోవడానికి ఈ 10 నియమాలను ఖచ్చితంగా పాటించాలి అని చెప్తున్నారు. ఇంకా అందులో మిక్కిలి ప్రధానమైనవి మొత్తము 20 ఇప్పటి వరకు శ్రీల రూపగోస్వాముల వారు పేర్కొన్నారు. ఈ 20 సూత్రాల్లోనూ మొదటి 3 అనగా ఆధ్యాత్మిక ఆచార్యుని పాదపద్మాలను ఆశ్రయించుట, ఆయన నుండి మంత్రదీక్షను పొందుట, శ్రద్ధతో ఆయనని సేవించుట అనేవి మిక్కిలి ముఖ్యమైనవి అని చెప్తారు. సో, ఈ 20 సూత్రాల్లో కూడా మొదటగా ఖచ్చితంగా ఉండాల్సింది, భక్తిలో ఖచ్చితంగా ఉండవలసినటువంటి ఆ 3 గురించి చెప్తున్నారు. ఏంటంటే ఒక ప్రామాణికమైనటువంటి ఆచార్యుణ్ణి ఆశ్రయించడము, ఆయన ద్వారా దీక్ష తీసుకోవడము, ఆయన యొక్క
నియమాలను, ఆయన చెప్పినటువంటి ఆదేశాలను పాటిస్తూ ఆయన్ని శ్రద్ధతో సేవించడము అనేటువంటిది 3 ఈ ముఖ్యమైనటువంటి అంశాలుగా చెప్పబడుతూ ఉన్నటువంటివి. సో, ఇవి గాకుండా ఇంకా భక్తి అంగాలైనటువంటి మరికొన్ని సూత్రాలను శ్రీల రూప గోస్వాములు వారు ఈ విధంగా పేర్కొన్నారు అంటూ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తున్నారు. సో, ఆ విధంగా 20 వరకు చెప్పడం జరిగింది. 21గా చెప్పినటువంటి దాంట్లో ఇక భక్తుడు వైష్ణవ చిహ్నాన్ని, తిలకాన్ని నుదుట ధరించాలి అని చెప్తారు. భక్తిలోకి వచ్చిన తర్వాత నిరంతరం కూడా ఈ వైష్ణవ తిలకాన్ని ధరించి ఉండాలి అని చెప్తారు. ఇంకా ఈ నుదుటి మీదనే కాదు, మొత్తంగా దేహం పైన కూడా మనము తిలకాన్ని ధరించాలి అని చెప్తారు. అవసరమైతే హరే కృష్ణ మంత్రాన్ని కూడా కొంతమంది ఆ దేహం పైన రాసుకుంటూ ఉంటుంటారు. సో, కాబట్టి ఆ విధంగా చైతన్య మహాప్రభులు వారు చెప్పినట్లుగా వైష్ణవ తిలకాన్ని నిరంతరం కూడా ధరించాలి అని చెప్తుంటారు. అలాగే మనకి చెప్తున్నారు రెండవది, తిలక చిహ్నం ధరించేటువంటిదే కాకుండా హరే కృష్ణ అని కూడా తన దేహం పైన రాసుకోవచ్చు అని చెప్తున్నారు. అలాగే భగవంతునికి మరియు ఆధ్యాత్మిక ఆచార్యునికి అర్పించినటువంటి పుష్పములను, తోమాలను భక్తుడు స్వీకరించి తన దేహంపై ధరించాలి అని చెప్తారు. మనం చూస్తూ ఉంటాం, టెంపుల్‌కి వెళ్ళినట్లయితే, ఇస్కాన్ మందిరాలకు వెళ్ళినట్లయితే ఆచార్యులు భగవంతుడికి సమర్పించినటువంటి పూలు, అలాగే మాలలను తీసి భక్తులకు కూడా ధరిస్తూ ఉంటుంటారు. అలాగే అక్కడ ఉన్నటువంటి ఆచార్యులు మనకి ప్రసంగం చేసేటప్పుడు ఆచార్యులు ధరించినటువంటి ఆ మాలలు కూడా తీసుకొని భక్తులు చేస్తారు. కాబట్టి అట్టి భగవంతుడికి మరియు ఆధ్యాత్మిక ఆచార్యునికి సమర్పించినటువంటి ఆ మాలలను కూడా తీసుకొని మన యొక్క దేహం పైన వేసుకోవచ్చు అని చెప్తుంటారు. ఆ విధంగా చేయడం వల్ల భగవంతుని యొక్క అనుగ్రహము, ఆచార్యుని యొక్క అనుగ్రహం కలుగుతూ ఉంటుందని చెప్తారు. అలాగే భగవంతుని సన్నిధానంలో నాట్యం చేయడం నేర్చుకోవాలి అని చెప్తారు. సో, సాధారణంగా అది ప్రతి ఇస్కాన్ మందిరంలో కూడా జరుగుతూ ఉంటుండేటువంటి అంశం. సో, అక్కడ హరే కృష్ణ మంత్రం చెప్తూ భక్తులు నాట్యం చేస్తూ ఉంటుంటారు. అలాగే ఇక భగవంతునికి గాని, ఆధ్యాత్మిక ఆచార్యునికి గాని దర్శించిన అంటే మనకు కనిపించగానే సాష్టాంగ ప్రణామాలు చేయాలని చెప్తారు. సో, మనం టెంపుల్‌కి వెళ్ళగానే సాధారణంగా ఇస్కాన్ మందిరంలో కానీ ఆచార్యులు గాని కల్పించినప్పుడు మనకి ముందుగా పూర్తి స్థాయిలో సాష్టాంగ నమస్కారం అంటే పురుషులకు మాత్రం ఇది. ఈ సాష్టాంగ నమస్కారం అనేటువంటిది కంపల్సరిగా ఆధ్యాత్మిక ఆచార్యునికి మరియు మనము ఆలయంలోనికి వెళ్ళిన తర్వాత ఆ భగవంతుడి సన్నిధానంలో సాష్టాంగ నమస్కారాలు, ప్రణామాలు చేయాలి అని చెప్తుంటారు. అలాగే శ్రీకృష్ణుని ఆలయం దర్శించినప్పుడు భక్తుడు నిలబడవాలి. అక్కడికి పోయి మనము ఆ మందిరంలో నిలబడి ఆ భగవంతుని యొక్క విగ్రహం చూస్తూ ఉండాలి అని చెప్తుంటారు. అలాగే ఇంకొకసారి మనకి సాధారణంగా ఆ భగవంతునికి సంబంధించినటువంటి అంశాల్లో వీధులలో భగవంతుని యొక్క ఊరేగింపులు జరుగుతుంటాయి. మనకి సాధారణంగా చూస్తాం రథయాత్ర గాని, శోభాయాత్రలని భగవంతునికి సంబంధించినటువంటి ఆ ఉత్సవ విగ్రహాలతో వీధుల్లో యాత్రలు జరుగుతుంటాయి. అటువంటి సందర్భాల్లో ఖచ్చితంగా ఆ యాత్రలలో పాల్గొనాలి. ఆ భగవంతుడి యాత్రతో పాటు మనము కూడా ఉండాలి, ప్రయాణించాలి అని చెప్తుంటుంటారు. ఇంకా భక్తుడు ప్రతిదినము కూడా, అంటే ఈ భక్తియుతమైనటువంటి సేవలోకి వచ్చిన తర్వాత భక్తుడు ప్రతిదినము ఉదయము, సాయంత్రము 2 సార్లు విష్ణు ఆలయాలను దర్శించాలి అని చెప్తుంటారు. సో, ఇది సాధారణంగా మనకు బృందావనం యాత్ర చేసిన వాళ్ళకి తెలుస్తుంది. ఖచ్చితంగా ప్రతి ఉదయం అక్కడ అనేకమైనటువంటి ఆలయాలున్నాయి. అక్కడ ఆ వైష్ణవ ఆలయాలను దర్శించుకోవడం జరుగుతూ ఉంటుందని చెప్తారు. అలాగే ఇంకా దేవాలయం దగ్గరికి వెళ్ళినప్పుడు ఆలయం చుట్టూ ముందుగా కనీసము 3 పర్యాయాలు, 3 రౌండ్ మనం సాధారణంగా మనకి ఇక్కడ భారతదేశంలో మనందరికీ కూడా తెలిసినటువంటి ఏ టెంపుల్‌కి వెళ్ళినా కానీ ఆ ఆలయం చుట్టూ ప్రదక్షిణలు చేస్తూ ఉంటాం. సో, కనీసము ఆలయం చుట్టూ 3 ప్రదక్షిణలు చేయాలని చెప్తారు. ప్రతి ఆలయంలో కూడా ఈ ప్రదక్షిణలు చేసేటువంటి అలవాటు ఉంటుంది. ఇంకా ఎక్కువ చేసేవాళ్ళు ఎక్కువ కూడా చేస్తూ ఉంటుంటారు. ఆ విధంగా ఆలయాల్లో ప్రదక్షిణ చేయాలి అని చెప్తుంటారు. అలాగే ఇక
దేవాలయంలో శాస్త్ర విధులను అనుసరించి విగ్రహారాధన చేయాలి అని చెప్తారు. అంటే సాధారణంగా ఆహ్, ప్రతి ఆలయంలో కూడా హారతి, తర్వాత ప్రసాదం అర్పించటము, భగవంతుని యొక్క శ్రీ విగ్రహ అలంకరణ చేయటం మొదలైనటువంటి వాటినన్నిటిని కూడా సక్రమంగా జరుగుతూ ఉండేటట్లు చూడాలని చెప్తారు. ఇక భక్తుడు ఆ శ్రీ విగ్రహాలకు వ్యక్తిగతమైనటువంటి సేవ చేయాలి. ఆ విగ్రహాలకు అలంకరణ చేయడము, వాటికి సంబంధించినటువంటి సేవలేవైనా ఉన్నట్లయితే మనకి ఆచార్యులు వారు ఇస్తూ ఉంటారు టెంపుల్‌లో పోతే. సో, కాబట్టి చెప్తూ ఉంటారక్కడ. మనకి వీరు ఈ సేవ చేయాలి. ఆ విధమైనటువంటి సేవా అవకాశాలొచ్చినట్లయితే అది భాగ్యంగా అనుకుని వాటిని చేయాలి అని చెప్తారు. అలాగే మందిరంలో అంటే ప్రతి భక్తుడు కూడా ఆ భగవంతుని యొక్క నామాలను గానం చేయాలి అని చెప్తారు. సంకీర్తన యజ్ఞం మనకు చైతన్య మహాప్రభువులు వారు అందించినటువంటి ధ్యానంతో పాటు సంకీర్తన గానం కూడా చాలా ముఖ్యమైనదని చెప్తారు. ఆ భగవంతుని నామాలను ఆ! చా సాధ్యమైనంత ఎక్కువగా గానం చేస్తూ ఉండాలి అని చెప్తారు. అలాగే సంకీర్తనం చేయడం కూడా చేయాలి అని చెప్తారు. అందరూ కలిసి భక్తులందరూ కలిసి ఆ భగవంతుని యొక్క నామాన్ని, ఆ భగవంతుని యొక్క లీలలను కీర్తించాలి అని చెప్తారు. అదే సంకీర్తనం. అలాగే జపం చేయాలి. సో, మనకి ఇస్కాన్‌లో ముఖ్యంగా 16 మాలలు జపం చేయడము అనేటువంటి అంశాన్ని చెప్తూ ఉంటారు. అలాగే స్తోత్రములు చేయడము, అలాగే ప్రసిద్ధ ప్రార్థనలు ఏవైతే ఉన్నాయో ఆ ప్రార్థనలు మనం ఎవరైనా భక్తులు భాగవతంలో ఉన్నటువంటి వాటిలో ప్రార్థనలు ఏవైనా ఉన్నట్లయితే ఆ ప్రార్థనలను మనము చదవాలి అని చెప్తూ ఉంటుంటారు. సో, ఉదాహరణకి మనకి ఆహ్, భాగవతంలో వచ్చే కుంతి ప్రార్థనలని ఉంటాయి. సో, అలా ఇంకా కొన్ని ఆ భక్తులు చేసినటువంటి ప్రార్థనలు భగవంతుడిని కీర్తిస్తూ ఆ భక్తులు చేసినటువంటి ముకుందమాలా స్తోత్రం ఉంటుంది. అందులో కులశేఖర ఆళ్వార్ల వారు ఆ భగవంతుని గురించి కీర్తిస్తూ చేసినట్టు. ఆ విధంగా ఉండేటువంటి ఆ ప్రార్థనలు చదవాలని చెప్తారు. అలాగే టెంపుల్‌లో అతి ముఖ్యమైనటువంటి మరొక అంశం ఏంటంటే, మహాప్రసాదం ఏదైతే ఉందో అంటే మనము భగవంతునికి త తయారు చేసి, ప్రసాదం తయారు చేసి ఆ భగవంతునికి సమర్పించిన తర్వాత అది మహాప్రసాదం అవుతుంది. ఖచ్చితంగా ప్రతి భక్తుడు ఆ మహాప్రసాదాన్ని స్వీకరించాలి అని చెప్తారు. అలాగే చరణామృతం అభిషేకం చేసిన తర్వాత అంటే అభిషేక తీర్థము లేదా శ్రీ ప్రసాద తీర్థము అని అంటారు. అటువంటి వాటిని ఖచ్చితంగా ఆలయాలకు వెళ్ళిన తర్వాత అక్కడ ఉండేటువంటి తీర్థం ఏదైతే ఉందో దాన్ని మనము స్వీకరించాలి అని చెప్తూ ఉంటుంటారు. అలాగే భగవంతుడు ధరించినటువంటి పుష్పమాలలను, అలాగే ధూపమును ఆగ్రహించే అది కూడా మనం అక్కడ ఉండేటువంటి పుష్పాలు భగవంతునికి సమర్పించిన తర్వాత పుష్పాలు తీసుకొచ్చి ఇస్కాన్‌లో జరుగుతూ ఉంటుంటుంది. ఆ పుష్పాలు మనకు చూస్తే వాటిని స్మెల్ చూస్తూ ఉంటుంటాం. సో, అలాగే ఇక శ్రీ విగ్రహములను, చరణారవిందములను సృజించవలె. బయట ఉండేటువంటి విగ్రహాల్లో అవకాశం ఉన్నట్లయితే భగవంతుని యొక్క పాదాలను మనం ఎప్పుడు కూడా విగ్రహాన్ని మనం దర్శించేటప్పుడు కింద నుంచి ఆ భగవంతుని యొక్క పాదాల దగ్గర నుంచి మనం చూస్తూ పోతూ ఉంటుంటాం. పై వరకు కూడా. నేరుగా పైనుంచి కనిపిస్తుంది గానీ పైనుంచి చూడొద్దు. కింద నుండి మనము చూస్తూ ఉండాలి అని చెప్తారు. అలాగే గొప్ప భక్తి భావంతో ఆహ్, శ్రీ విగ్రహాలను ధరించాలి. ఆలయాల్లో ఉండేటువంటి ఆ విగ్రహాలు ఏవైతే ఉన్నాయో వాటిని మనం చాలా భక్తి భావంతో భగవంతుడే అక్కడ ఉన్నట్లు. అది ఒక విగ్రహము అని కాకుండా ఎందుకంటే ప్రతిష్ఠించిన తర్వాత అది ప్రాణ ప్రతిష్ఠ జరుగుతుంది. కాబట్టి అది ఆ భగవంతుని ఆ విగ్రహాలను మనము చేయాలని చెప్తారు. అలాగే వివిధ సమయాల ప్రకారంగా హారతి టైం ఉంటుంది. ఆ హారతులు ఇవ్వాలి అని చెప్తారు. శ్రీమద్ భాగవతము, భగవద్గీత వంటి గ్రంథాల నుండి భగవాన్ యొక్క లీలలను శ్రవణం చేయాలి. సాధారణంగా ఇస్కాన్‌లో ఉండేటువంటి సాంప్రదాయాల్లో ఉదయం పూట శ్రీమద్ భాగవతము ప్రవచనాలుంటాయి. సాయంకాలము భగవద్గీత పైన ప్రసంగాలు ఉంటాయి. సో, కాబట్టి వాటిని మనము అక్కడికి వెళ్లి వినాలి అని చెప్తారు. అలాగే శ్రీ విగ్రహంలోను అనుగ్రహం కొరకు ప్రార్థించాలి అని చెప్తారు. అలాగే విగ్రహాలను ఎల్లప్పుడూ స్మరిస్తూ ఉండాలి. మనం ఏదైనా ఒక టెంపుల్ ఉన్నాయి. ఒక్కొక్క టెంపుల్‌లో ఒక్కొక్క విగ్రహాలుంటాయి. అక్కడికి వెళ్తున్నప్పుడు ఎప్పుడు కూడా నిరంతరము ఆ విగ్రహాలు మనకి మనసులో, మన దృష్టిలో కనిపించే విధంగా, స్మరణలో ఉండే విధంగా ఉండాలని చెప్తారు. అలాగే శ్రీ విగ్రహాల గురించి ధ్యానం చేయాలని చెప్తున్నారు. స్వచ్ఛందంగా శ్రీ విగ్రహాలకు సేవ చేయాలి అని చెప్తారు. మనకు అవకాశం లభించినప్పుడు. అలాగే భగవంతుడిని తన యొక్క మిత్రుడుగాని భావించాలి అని చెప్తారు. ఆయనే చెప్తున్నారు భగవద్గీతలో. నేను నా యొక్క భక్తులకు
అంటే ఆయన్ని భక్తి ఎలా చేయాలి అనేటువంటిది చెప్తారు దానిలో. అంటే చాలా ఆప్తమిత్రుడుగా నన్ను భావిస్తూ భక్తి చేయాలి అని ఆయనే చెప్పినటువంటి అంశం. కాబట్టి భగవంతుడిని మనము మన యొక్క మిత్రుడుగా, ఆప్తమిత్రుడుగా భావిస్తూ ఆయన్ని చేయాలని చెప్తారు. అలాగే తన సర్వస్వము భగవంతునికి అర్పించాలి అని చెప్తారు. సో, మనము ఎందుకంటే ప్రతి జీవుడి యొక్క పరమగమ్యం కూడా ఇది కూడా ఆ భగవంతుని యొక్క సేవ చేయడం. ఆ భగవంతుని ధామాన్ని చేరుకోవడమే ఇది కాబట్టి తన సర్వస్వము భగవంతుడికి సమర్పించాలి అని చెప్తారు. అలాగే మనస్సుకు నచ్చిన వస్తువును అనగా ఆహార పదార్థములు గాని, వస్త్రములను గాని అర్పింపవలెను. అంటే మనకేది నచ్చితే అది మనకని కాకుండా భగవత్ సంబంధం మనకేదైనా ఆహార విషయంలో ఏది ఉందనుకో, మనం అది నేరుగా మనకిష్టమైంది అని మనం వండుకొని కాకుండా అది మంచిగా తయారు చేసి దాన్ని భగవంతునికి ప్రసాదంగా ఇచ్చి, అది భగవంతునికి ఇష్టమైనదిగా భావించి, దానికి ఆయనకి సమర్పించి దాన్ని తీసుకోవచ్చు. అందుకనే మనకి ప్రసాదం అంటే ఇస్కాన్‌లలో పూర్తిగా సంతృప్తిగా పెడుతూ ఉంటుంటారు. బయట టెంపుల్స్‌లో ఇచ్చే విధంగా ఉండదిక్కడ. సో, కాబట్టి ప్రసాదం కూడా చాలా అని చెప్తుంటారు. అలాగే ఎట్టి ఆయాస, ప్రయాసలు లెక్క చేయకుండా శ్రీకృష్ణ భగవానుని కొరకు శ్రమించాలి అని చెప్తారు. అంటే మనము భగవత్ సేవలో ఎటువంటి ఇబ్బందిగాను భావించకుండా భగవంతుడికి సేవ చేయాలి అని చెప్తారు. అలాగే ప్రతి సందర్భంలోనూ శరణాగతితో ఉండాలి అని చెప్తారు. ఎప్పుడు కూడా పూర్తి స్థాయిలో శరణాగతి ఉన్నప్పుడే భగవంతుడి అనుగ్రహం లభిస్తుంది. అలాగే తులసి మొక్కకు నీరు పోయాలి అని చెప్తారు. శ్రీమద్ భాగవతం వంటి గ్రంథాలను నిరంతరము వినాలి అని చెప్తుంటారు. మధుర, బృందావనము, ద్వారక వంటి పవిత్ర ధామాలలో నివసించాలి అని చెప్తారు. అలాగే భక్తులకు సేవ చేయాలి. ఇది కూడా ముఖ్యమైనటువంటి భగవంతుడు ఎప్పుడు కూడా ఆయన కంటే ఆయన యొక్క భక్తులకు సేవ చేసేటువంటి వారిని ఎక్కువగా ఆయనకి ఇష్టం ఉంటుందని చెప్తారు. అలాగే భక్తుడు తన సేవా విధానమును తన స్తోమతకు అనుకూలంగా రూపొందించుకోవాలని చెప్తున్నారు. అలాగే కార్తీక మాసంలో ప్రత్యేకమైనటువంటి సేవలు ఉంటాయి. ఆ సేవలలో కూడా నిమగ్నం అవ్వాలని చెప్తారు. అలాగే జన్మాష్టమి వంటి ప్రత్యేకమైనటువంటి సేవా కార్యక్రమాలు చేయాలి అని చెప్తున్నారు. ఏది చేసినా భక్తుడు ఆ శ్రీ విగ్రహం పట్ల భక్తితో చెయ్యాలి అని చెప్తున్నారు. అలాగే భక్తులు కాని వారిని వదిలి భక్తులతో కలిసి శ్రీమద్ భాగవతమును పఠిస్తూ ఆనందించాలి అని చెప్తుంటారు. ఎందుకంటే ఇక్కడ భక్తులైనప్పుడు మాత్రమే ఆయన యొక్క లీలలను సరిగా అవగాహన చేసుకోగలరు. అభక్తులు ఎప్పుడు కూడా దాన్ని సరిగా అవగాహన చేసుకోలేరు. అలాగే ఇంకా చెప్తున్నారు, తనకంటే పరిణితి పొందినట్లు భావింపబడు భక్తుల సాంగత్యం చేయాలి. ఎందుకంటే మనం ఎందుకు నేర్చుకోవడానికి కుతూహలంగా ఉండేటువంటి వాటిలో సాధారణంగా ఈ క్రమంలో చెప్తూ ఉంటుంటారు. మనకంటే తక్కువ తెలిసిన వాళ్ళు ఉన్నట్లయితే వారికి మనము నేర్పడానికి ప్రయత్నం చేయాలి. సో, మనతో సమానంగా ఉన్న వాళ్ళతో స్నేహం చేయాలి. మన కంటే ఎక్కువగా తెలిసినటువంటి వారి దగ్గర నుంచి మనం నేర్చుకోవడానికి ప్రయత్నం చేయాలి అని చెప్తుంటుంటారు. సో, కాబట్టి పరిణితి పొందినటువంటి భక్తుల యొక్క సాంగత్యం చేయాలి అని చెప్తున్నారు. అలాగే భగవన్నామాన్ని నిరంతరం జపించాలి. మధుర ప్రాంతాల్లో గడపవాలి అనేటువంటి అంశాలను తెలుసుకోవాలి. ఆ విధంగా మొత్తము ఈ భక్తి అంగాలు అని చెప్తారు. ఏవైతే మనం ఇప్పటి వరకు చెప్పుకున్నామో ఇవన్నీ కూడా భక్తి అంగాలని. ఇవి 64 భక్తి అంగాలు అని చెప్తూ ఉంటారు. అందులో మొట్టమొదటి 10 సూత్రాలు ప్రాథమిక సూత్రాలు అని, ఆ తర్వాత చెప్పినటువంటి 10 సూత్రాలు రెండవ దశకు సంబంధించినవి అని, ఇక అవి గాక మరి 44 ఏవైతే అవి 20 ప్లస్ ఇవి 44 మొత్తం 64. ఈ 44 ఈ భక్తి అంగాలు చేర్చబడినవని. సో, ఈ 64 భక్తి అంగాల్లోనే మన దేహము, మనస్సు, కర్మలన్నీ చేరి ఉండాలి అని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానంలో, వారి రూప గోస్వాముల వారి యొక్క విధానాలకి వారు వ్యాఖ్యానాలు ఆ విధంగా చెప్పడం జరిగింది. సో, దీనికి ఇక కొన్ని ప్రామాణికమైనటువంటి అంశాలను క్రోడీకరిస్తూ శ్రీల రూప గోస్వాముల వారు వివరించినటువంటివి మనము ఈ 7వ అధ్యాయంలో చూడవచ్చు. సో, ముఖ్యంగా ఇక్కడ చూస్తూ ఉన్నట్లయితే, సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ అంశాలనే ఇంకా వారు ఆధారాలతో ఇస్తూ ఉన్నారు. మొదటిది అందులో మనకి ఒక ప్రామాణికమైనటువంటి ఆచార్యుణ్ణి ఆశ్రయించుట అనేటువంటిది
అతి ముఖ్యమైనదిగా చెప్పబడినటువంటిది. సో, దీనిలో మనకి అంటే ఆహ్, రిఫరెన్సెస్‌గా వారు ఇస్తున్నారు. శ్రీమద్ భాగవతంలో అందులోను 11వ స్కందము 3వ అధ్యాయము 21 శ్లోకంలో ప్రబుద్ధుడు నిమి మహారాజుతో ఇట్లన్నారట. "ఓ మహారాజా! ఈ పాంచభౌతిక జగత్తులో నిమిత్తమైన ఆనందం లేదని ఎరుంగుము." అంటే ఈ పాంచజన్యం అనగా తెలిసినటువంటి ఇప్పుడు మన దేహంలో ఉండేటువంటి భూమి, నీరు, అగ్ని, ఆ! గాలి, ఇవి ఏవైతే ఆకాశం అనేటువంటి ఇవి 5 అంశాలతో కూడినటువంటి దీంట్లో ఆనందం లేదని తెలుసుకో అని చెప్తున్నారు. ఇచ్చట ఏదో ఆనందము గలదనుకోవడం కేవలము భ్రాంతి. ఈ భౌతిక ప్రపంచంలో మనముండి ఇక్కడే మనం అనుభవించేటువంటి ఇవన్నీ ఆనందము అని అనుకోవడం అనేటువంటిది ఒక భ్రాంతి. మన భగవద్గీతలో గూడా చెప్పబడినటువంటి అంశం. ఈ భౌతిక జగత్ ఒక అశ్వత్థ వృక్షంతో పోల్చి చెప్తారు మనకాయన. వాస్తవానికి అది వాస్తవం కాదు. దాని యొక్క ప్రతిబింబంగా చెప్పబడింది. అందుకనే పైనుండి వేర్లతో ప్రారంభమై శాఖలు కిందికి వచ్చిన విధంగా చెప్తుంటారు. సో, ఈ భౌతిక జగత్ దుఃఖభూయిష్టమైన తప్ప మరి ఒకటి కాదు. నిజమైన ఆనందము పొందగోరు ఏ వ్యక్తి అయినా ఒక ప్రామాణికుడైనటువంటి ఆధ్యాత్మిక ఆచార్యుడిని ఎంచుకొని ఆయన వద్ద మంత్రదీక్షను గ్రహించి ఆయనను శరణు వేడవలెను. ఆధ్యాత్మిక ఆచార్యుడికి ఉండవలసినటువంటి యోగ్యతలు, శాస్త్ర సిద్ధాంతములను యుక్తులతో అనుభవంలోనికి తెచ్చుకొని నిష్ణాతుడై ఉండవలెను. ఆ నిర్ణయాల పట్ల ఇతరులకు విశ్వాసము కలిగింపగలిగి ఉండవలెను. అలాగే దేవదేవుని శరణు పొంది భౌతిక విషయములన్నింటినీ కూడా విడిచిపెట్టి మహాత్ములే ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యులని గ్రహించండి. మనకి ఇక్కడ ప్రామాణికమైనటువంటి ఆచార్యులు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. అలాగే ఇప్పుడు గురు మహారాజులు ఉన్నారు. సో, కాబట్టి ఆ విధంగా అన్ని అంశాలు ఇక్కడ అంటే ఆధ్యాత్మిక ఆచార్యుడి యొక్క యోగ్యతలు చెప్తున్నారు ఇక్కడ. శాస్త్ర సిద్ధాంతాలను యుక్తులతో అనుభవంలోనికి తెచ్చుకొని నిష్ణాతులై ఉండాలి అని చెప్తారు. మరి అటువంటి విజ్ఞానం అంటే ఏదైతే విషయాలను తెలుసుకున్నామో తెలుసుకున్నటువంటి విషయాలన్నీ కూడా అనుభూతితో పొందాలి అని చెప్తారు. అనుభవపూర్వకంగా పొందేటువంటి జ్ఞానం అదే విజ్ఞానం అవుతుంది. సో, ఆ విజ్ఞానాలను కలిగి ఉన్నటువంటి వారు, అలాగే ఇతరులకు దాన్ని విశ్వాసం కలిగించగలిగేటువంటి వారు. అలాగే వారు కూడా ఆ భగవంతుడికి పూర్తి స్థాయిలో శరణ పొంది ఉండాలి దేవదేవుడికి అని చెప్తున్నారు. అటువంటి ప్రామాణికమైనటువంటి ఆచార్యుల్నే గ్రహించి వారి ద్వారా ఈ విషయాలన్నీ కూడా నేర్చుకోవాలని చెప్తున్నారు. సో, అటువంటి ప్రామాణికమైనటువంటి ఆచార్యుడినే మనము అన్వేషించి ఆయనను దరిచేరాలి అని చెప్తారు. కాబట్టి ముందుగా ఆచార్యుడిని తీసుకునేటువంటి విధానంలో కూడా ముఖ్యంగా ఒక పరంపరలో ఉన్నారా లేదా అనేటువంటిది ముఖ్యంగా చూడాలి అని చెప్తారు. ఆ తర్వాత అటువంటి ఆచార్యుని ఎన్నుకున్న తర్వాత ఆ ప్రామాణికమైనటువంటి ఆచార్యుని దరిచేరిన తర్వాత ఆయన వద్ద దీక్షను స్వీకరించి ఆయన యొక్క ఆదేశాలను పొందాలి అని చెప్తారు. దీనికి కూడా శ్రీమద్ భాగవతంలోనే చెప్పబడినటువంటి మరొక అంశాన్ని ఇక్కడ మనకి ప్రామాణికంగా ఇచ్చినటువంటిది చెప్తున్నారు. ఓ మహారాజా, శిష్యుడు తన ఆధ్యాత్మిక ఆచార్యుడిని కేవలము ఆధ్యాత్మిక ఆచార్యుడినిగే కాక దేవదేవుని యొక్క పరమాత్మ యొక్క ప్రతినిధిగా కూడా అంగీకరించవలే అని చెప్తున్నారు. అనగా ఆధ్యాత్మిక ఆచార్యుడు శ్రీకృష్ణుని బాహ్య రూపము గనుక ఆయనను భగవంతునిగానే అంగీకరించాలి అని చెప్తారు. ఎవరైతే దీక్షా గురువు మనకి ఉంటారో ఆ దీక్ష ఇవ్వగలిగేటువంటి వారు. సో, మరి ఆయన అంటే భగవంతుని యొక్క తత్వాన్ని ఇక్కడ ఎందుకంటే భగవంతుడు మనకి ఎదురుగా లేరు. మరి ఆయన యొక్క ఎదురుగా మనకు ఉన్నటువంటిది ఎవరు అంటే ఆధ్యాత్మిక ఆచార్యులు. కాబట్టి ఆ భగవంతుని యొక్క తత్వాన్ని, భగవంతుని యొక్క అంశాలను మనకి తెలియచేసేటువంటి వారు ఎవరంటే ఆధ్యాత్మిక ఆచార్యులు. కనుకనే ఆధ్యాత్మిక ఆచార్యుడిని భగవంతునిగానే అంగీకరించాలి అని చెప్తారు. శ్రీకృష్ణ భగవానుల వారు కూడా చెప్తారు, ఆచార్యుడు నేను వేరు కారు. ఎవరైతే ఆచార్యుడిని నన్నుగానో చూస్తారో
వారు ఆచార్యుని ఎప్పుడూ కూడా తక్కువగా అంచనా వేయరు. ఆయన ఒక సాధారణమైనటువంటి వ్యక్తిగా చూడరు అని చెప్పి కృష్ణ భగవానుల వారే చెప్తారు. సో, కాబట్టి అదే కాదు ఇక్కడ చెప్తున్నారు. సో, ఆ ఆధ్యాత్మిక ఆచార్యుడు కృష్ణ భగవానుడి యొక్క బాహ్య రూపంగానే మనము ఆయన్ని చూడాలి అని చెప్తారు. అలాగే సకల శాస్త్రాలు కూడా దీనిని ధృవీకరించబడినవి అని చెప్తున్నారు. కాబట్టి శిష్యుడు ఆధ్యాత్మిక ఆచార్యుని ఆ విధంగా అంగీకరించాలి అని చెప్తారు. ఆ విధంగా అంగీకరించినప్పుడు ఆయన వద్ద శ్రీమద్ భాగవతము, శ్రీమద్ భగవద్గీతము వంటి ఆ ప్రామాణికమైనటువంటి గ్రంథాలలో ఉన్నటువంటి ఆ భగవంతుని యొక్క అంశాలను ఆయన దగ్గర శ్రవణము, కీర్తనం చేసి ప్రేమతో ఆ దేవాది దేవుని యొక్క సేవలో భక్తి స్థాయిలో శిష్యునిగా ఆయన ఆచరించవలసినటువంటి ధర్మాలు అని చెప్తున్నారు. అలాగే మరొక మూడవ అంశంగా చెప్పబడింది మనము అక్కడ ఉన్నటువంటి 64 అంశాలలో విశ్వాసంతో ఆధ్యాత్మిక ఆచార్యుని సేవించాలి. ఇది సాక్షాత్ భగవద్గీతలో మనకి కృష్ణ భగవానుడే బోధించినటువంటి అంశము. సో, కాబట్టి ఆ ఆధ్యాత్మిక ఆచార్యుని నుండి దీక్షను స్వీకరించు విషయంలో శ్రీమద్ భాగవతంలో ఈ విధంగా ఉంది అని చెప్తున్నారు. ఇది భగవంతుడు ఉద్ధవుడికి చెప్పినటువంటి అంశంగా చెప్పేటువంటిది ఏంటంటే, "ఓ ప్రియమైన ఉద్ధవా, ఆధ్యాత్మిక ఆచార్యుణ్ణి నాకు ప్రతినిధిగా మాత్రమే గాక నన్ను సేవించినట్లే సేవించవలెను." అంటే ఈ ఆధ్యాత్మిక ఆచార్యులు ఎవరైతే ఉన్నారో, మనకు దీక్ష ఇచ్చేటువంటి ఆ దీక్షా గురువు ఎవరైతే ఉన్నారో, మంత్రాన్ని ఇచ్చేటువంటి ఆ దీక్షా గురువు ఆయన ఇక్కడ చెప్తున్నారు. భగవంతుడే చెప్తున్నాడు సాక్షాత్తు. ఆధ్యాత్మిక ఆచార్యుణ్ణి నా యొక్క ప్రతినిధిగానే గాదు, ఆయనని సేవిస్తే నన్ను సేవించినట్లుగానే సేవించాలి అని చెప్తున్నారు. ఆయన కేవలము మానవ మాత్రుడిగా ఎన్నడూ పరిగణింపరాదు. సాధారణ మానవుని చూసి ఈర్ష్యపడినట్లుగా ఆధ్యాత్మిక ఆచార్యుని చూసి ఒక్కొక్కసారి అనుకుంటారు. ఏంటి ఆచార్యుడికి గురువులు ఉన్నారనుకోండి మనకి. ఆయనకి అంత విలువిస్తున్నారు. మనం కూడా చేస్తున్నాం గదా! మనలాగే గదా ఆయన. ఆయన మనలాగే 2 కాళ్ళు, 2 చేతులు ఉన్నాయి. మనలాగానే ఉంటాడు. మనలాగానే వస్త్రాలు ధరిస్తాడు అనే భావంలో ఉంటుంటాం. కాదు అది. అది తప్పుడు భావన. సో, ఆయన చూసి ఎప్పుడు కూడా ఈర్ష్యపడకూడదు అని చెప్తారు. ఆధ్యాత్మిక ఆచార్యుడిని దేవదేవుని ప్రతినిధిగానే చూడాలి. ఆధ్యాత్మిక ఆచార్యునికి సేవ చేయుట అనగా సర్వదేవతలకు సేవ చేసినట్లు అవుతుందని చెప్తారు. ఇతర దేవతలందరూ కూడా సేవ చేసినట్లయితే అవుతుంది అని చెప్తున్నారు. అలాగే ఇంతకుముందు మనం చెప్పుకున్నటువంటి పదాలలో మరొక అంశము పూర్వాచార్యుల అడుగుజాడలలో నడుచుట. సో, దీనికి మనకొక ప్రామాణికంగా ఇచ్చేటువంటిది స్కంద పురాణంలో ఇస్తున్నారు. భక్తుడు పూర్వ ఆచార్యులందరి అడుగుజాడలలో నడవవలెనని నిర్దేశించబడినది. అట్లు నడుచుట వలన అభీష్ట సిద్ధి కలుగుతుంది. ఆధ్యాత్మిక ప్రగతి నందు ఎటువంటి శోకము, పరాజయము నొందకుండా మనము అంటే ముందుకు సాగగలుగుతాము అని చెప్తున్నారు. సో, ఆ విధంగా పూర్వ ఆచార్యులు. ఎందుకంటే ఇప్పుడు మనమున్నాం. మన ఆచార్యులకి చేస్తున్నాం. వారు వారే ఆచార్యులు. ఆ విధంగా ఉన్నటువంటి అందుకనే మనం ఇస్కాన్‌కి వెళ్తే ఈ పరంపరలో శ్రీల ప్రభుపాదుల వారు ఇప్పుడు అందరికీ కూడా దీక్ష గురువు లాంటి శిక్ష గురువులు. ఎందుకంటే ఆయన యొక్క ఇచ్చినటువంటి గ్రంథాలన్నిటిని కూడా మనం చూస్తూ ఉన్నాం. కాబట్టి ఇస్కాన్ వ్యవస్థాపకాచార్యుల ప్రతి ఇస్కాన్ కూడా ఆయన ప్రముఖులుగా ఉన్నారు. మనం ఇంతకుముందు ఎవరన్నా ఈ ఐడీసీ కోర్స్ చూసినట్లయితే దాంట్లో కూడా చూస్తాం. సో, కాబట్టి వారి గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు, అలాగే గౌరకిషోరదాస బాబాజీ, అంతకుముందు వారికి ముందున్నటువంటి భక్తి వినోద ఠాకూర్లు, వారికి ముందున్నటువంటి జగన్నాథ దాస బాబాజీ. సో, ఆ విధంగా క్రమంలో అలాగే షడ్గోస్వాములను ఆ విధంగా గుర్తు చేసుకోవాలి. మనం ప్రణామ మంత్రాలు చెప్పేటప్పుడు గురు మంత్రం చెప్తూ ఉంటాం. భక్తి సిద్ధాంత సరస్వతుల వారికి చెప్తాం, భక్తి వినోద ఠాకూర్లు. ఆ విధంగా అందరిని కూడా చేయాలని చెప్తుంటారు. సో, అలాగే ఇంకా ఈ బ్రహ్మ యామలము అనేటువంటి గ్రంథంలో కూడా దానికి ఇంకా ప్రామాణికం ఇస్తున్నారు. శాస్త్ర ప్రమాణములను అనుసరించకుండా కపటత్వముతో ఏకాంతమగు హరిభక్తిని సాధన చేయు వ్యక్తి భక్తి మార్గమున ఎట్టి ప్రగతి సాధించలేడు సరికదా. శ్రద్ధ గల సాధకులకు అతడు ఆటంకము కలిగించును. శాస్త్రములను యథావిధిగా పాటింపని వారిని సాధారణంగా సహజీయులు అని అందురు. వారి దృష్టిలో అంతయు మిక్కిలి చౌక. తమ కల్పనలను ప్రచారం చేయుచు వారు శాస్త్ర విధులను పాటింపరు. అట్టి వారు భక్తియుక్త సేవకు కేవలము ఆటంకం సృష్టించిన వారే అవుతారు అని చెప్తున్నారు. అంటే నియమాలను పాటించకుండా ఎవరైతే
ఆ భక్తియుతమైనటువంటి సేవలో ఉంటారో వారు సహజీయులు అని జియాలు అని చెప్పబడతారు అని చెప్తున్నారు. ఇదంతా వారి దృష్టిలో అంతా కూడా ఒక ఆహ్, చీప్ మెంటాలిటీగా భావిస్తూ ఉంటుంటారు. వారి యొక్క వారి వారి భావనలు ఏవున్నాయో వాటిలోనే వారు చేస్తుంటారు. అలాగే ఇక్కడ మనం చెప్తున్నటువంటి ఏంటంటే, వేద శాస్త్రాలను గౌరవించాలి అని చెప్తున్నారు. అలా గౌరవించని వారు ఈ భక్తి మార్గంలో పయనింపని వారు ఒక హ్మ్. అభ్యంతరం లేవదీయవచ్చు. దీనికి అంటే ఇక్కడ ఇది ఈ అంటే ధ్యానం చేయడం ఇదంతా కాదు. సో, మనకి 6 అధ్యాయంలో ఆత్మ సంయోగ యోగంలో భగవద్గీతలో కూడా చెప్తారు. వాటన్నిటికంటే కూడా సరళం భక్తి విధానము సరళమైనటువంటిది. వాస్తవానికి సరళమైనటువంటిదిగానే అనిపిస్తూ ఉంటుంది. కానీ అట్ ద సేమ్ టైమ్ ఎంతో కఠోరమైనది కూడా. భక్తి అనేది అంత ఈజీగా అయ్యేటువంటిది కాదు. సో, కాబట్టి కాకపోతే మనం చేయడానికి చాలా సరళంగా ఉండేటువంటి ఆ భగవంతుని యొక్క భక్తి ఏముంది? ఆ భగవంతుని నామాలను నిరంతరం స్మరించుకుంటూ ఉండడం, ఆ భగవంతునికి సేవ చేసుకోగలిగేటువంటి అవకాశం. దానికోసం వివిధ రకాలైనటువంటి అష్టాంగ యోగ విధానాలు, ధ్యాన విధానాలు ఇవన్నీ కూడా మనకి అంతగా అవసరం లేదు. అలాగే శ్రీమద్ భాగవతంలో అంటే ఇక్కడ ధ్యానం గురించి వచ్చింది కాబట్టి చెప్తున్నారు. బుద్ధ భగవానుని శ్రీకృష్ణుని అవతారంగా అంగీకరించెను. కానీ అదే శ్రీమద్ భాగవతంలో నాస్తికులగునటువంటి వారిని భ్రాంతివశీయులను చేయుటకై బుద్ధ భగవానుడు అవతరించినని కూడా కలదు అని చెప్తారు. ఎందుకంటే ఇక్కడ ముఖ్యంగా మనకి వచ్చినటువంటి పరంపరలో భగవంతుని ఏ అవతారమైనా కానీ మనము గురువుగానే స్వీకరించబడదు. బట్ బుద్ధుడిని ఎందుకంటే ఆయన గురు పరంపరలో లేరు అని చెప్తారు మనకి ఆచార్యులు మన ఇంతకుముందు. సో, కాబట్టి ఎవరైనా గురు పరంపరలో ఉన్నటువంటి వారే మనకి ఈ భక్తియుతమైనటువంటి మార్గంలో వృద్ధి చెందడానికి దోహదపడి భక్తిని ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి దోహదపడేటువంటిదిగా ఉంటుందని చెప్తారు. అలాగే ఈ సనాతన ధర్మాలను గురించి అంటే భక్తియుతమైనటువంటి ఈ ధర్మాలన్నిటిని గురించి తెలుసుకోవడానికి ఉత్సాహంతో ఉండాలి అని చెప్తారు. అదే నారదీయ పురాణంలో ఇట్లు గలదు. భక్తి విధానం తెలుసుకొనవలెనని ఆసక్తి గల వారికి అచిరకాలంలోనే సర్వాభిష్టములు సిద్ధిస్తాయి. అంటే మనలో ఆ తపన ఉండాలి అని చెప్తుంటారు. సో, వారు మాత్రమే శీఘ్రంగా ఈ భక్తియుతమైనటువంటి దాంట్లో మనము పురోగమించగలుగుతామని చెప్తున్నారు. అలాగే ఇంకా ఆ శ్రీకృష్ణ భగవాను యొక్క ప్రీతికై ఐహిక భోగాలన్నిటిని కూడా పరిత్యజించాలి అని చెప్తున్నారు. సో, ఇక్కడ దానికి ప్రామాణికంగా ఒక పద్మ పురాణంలో ఉన్నటువంటి అంశాన్ని చెప్తున్నారు. శ్రీకృష్ణుని సేవ కొరకు ఐహిక భోగములను త్యాగం చేసిన వారికి కొరకై విష్ణులోకమందలి ఐశ్వర్యములు ఎదురు చూస్తుంటాయి. ఇక ఇక్కడున్నటువంటి ఈ భౌతిక ఇది కాదు సరైనటువంటి ఆనందం. ఇక్కడున్నటువంటివి కాదు. ఈ భౌతిక ప్రపంచంలో ఏదైనా అశాశ్వతమైనటువంటిది. కానీ ఇక్కడ వీటిని ఈ అశాశ్వతమైనటువంటి వాటిని ఎవరైతే త్యజిస్తారో వారికి ఆ గోలోక బృందావనంలో భగవంతుని యొక్క ధామంలో శాశ్వతమైనటువంటి ఆనందాలు ఆయన వారి కోసం ఎదురు చూస్తాయని చెప్పి. అంటే అక్కడికి చేరుకుంటారు కాబట్టి వారు వాటిని అశాశ్వతంగా ఉండేటువంటి ఈ తాత్కాలికమైనటువంటి భౌతిక ప్రపంచంలో ఆనందాలు కాకుండా అక్కడ ఉండేటువంటి శాశ్వతమైనటువంటి ఆనందాలను పొందుతారని చెప్తారు. అలాగే ఇంకా మనకి ఇచ్చినటువంటి అంశాలలో పవిత్ర ధామాలలో నివసించాలి అనేటువంటి కోరిక. సో, సాధారణంగా మనము ఇంతకుముందున్నటువంటి పూర్వ ఆచార్యులు గాని వారిని చూసినట్లయితే వారందరూ కూడా గోస్వాములు, వారు షడ్ గోస్వాములు గాని వీరందరూ చూస్తే వారు బృందావనంలోను అక్కడ ఎక్కువగా నివసించేటువంటి వారు. కాబట్టి ఇక్కడ ద్వారకలు వీటిలో అంటారు. సో, ద్వారకా నగరంలో 6 మాసములు లేదా 1 మాసం కనీసం ఒక పక్షము లేదా ఒక రోజు అంటే ఇక్కడ అక్కడ నివసించినట్లయితే అటువంటి వారికి ఆ విష్ణులోక ప్రాప్తి కలుగుతుంది అని చెప్తారు. సారూప్య ముక్తి అంటే నారాయణుని వలె చతుర్భుజ రూపమును పొందుట వంటి ఫలములను ఎదురు చూస్తుందని స్కంద పురాణంలో తెలుపబడింది అని చెప్తున్నారు. అలాగే ఇంకా బ్రహ్మ పురాణంలో ఇట్లా ఉన్నది అని చెప్తున్నారు. ఓహో! ఈ జగన్నాథ క్షేత్రం మహాత్యం మహాత్యమని వర్ణించవచ్చును. అంటే ఇక్కడ ఏది పూరి జగన్నాథుడి గురించి చెప్తున్నారు, వర్ణిస్తున్నారు. 80 చదరపు మైళ్ళ విస్తరణంలో గల ఈ ప్రాంతంలో జనులందరూ స్వర్గస్థులై దేవతలకు వైకుంఠ లోకముల వలె చతుర్భుజులుగా కనిపించుచున్నారు అంటూ ఆ మహత్యాన్ని అక్కడ ఉన్నటువంటి దాన్ని చేస్తున్నారు.
అలాగే ఇంకా మనకి శ్రీమద్ భాగవతం పైన ఆ నైమిషారణ్యంలో నిరంతరము జిజ్ఞాసువులుగా ఉండేటువంటి ఆ మహామునులతో సూత గోస్వామి వారు ఈ విధంగా చెప్తున్నారు. గంగా నది జలములు నిరంతరము శ్రీకృష్ణుని పాదపద్మములను పూజించిన తులసి పరిమళలతో గుబాళించుచుండును. అందుచేత గంగా నది శ్రీకృష్ణుని వైభవమును చాటు నిత్యవాహిని. గంగా నది జలములు ఎచ్చట పారినా అచ్చట ప్రజలందరూ బాహ్యంగాను అంతరంగమునందును కూడా పవిత్రీకరించబడతారు. అందుకే గంగా స్నానం అని చెప్తూ ఉంటుంటాం మనం. సో ఆ విధంగా, ఎందుకంటే అది ఆ కృష్ణ భగవానుల వారి యొక్క పాదాల నుండి వచ్చేటువంటి ఆ జలం అది. అలాగే ఇంకా చెప్తున్నారు మనకి. సో ఈ భౌతిక ప్రపంచంలో ఉన్నాం కాబట్టి అవసరానికి సంబంధించినటువంటి అంశాలను మాత్రమే స్వీకరించాలి అనేటువంటి దాంట్లో ఇక్కడ నారదీయ పురాణంలో ఈ విధంగా ఉంది అని చెప్తున్నారు. భక్తియుక్త సేవలో శ్రద్ధ గలవారెవ్వరూ తనకు అవసరమైన దానికంటే ఎక్కువ స్వీకరింపరాదు. సో ఇది చాలా ముఖ్యమైనటువంటి అంశంగా ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశము. సో నారదీయ పురాణం ప్రకారంగా మనకి కావలసిన దానికంటే, ఎందుకంటే ఏది కూడా మనతో ఉండేటువంటిది కాదు. ఇవన్నీ అశాశ్వతం అని తెలిసినప్పటికీ కూడా మనకి ఇక్కడ భగవద్గీత వినేటప్పుడు చెప్తూ ఉంటుంటాం. ఒకసారి యమధర్మరాజు అడిగినటువంటి ప్రశ్న, ఈ ఈ ప్రపంచంలో అత్యంత ఆశ్చర్యకరమైనటువంటి విషయం ఏంటి అని అడిగితే ఆయన యుధిష్ఠిర మహారాజు చెప్తాడు, ధర్మరాజు చెప్తాడు, ప్రతి క్షణము అనేక మంది జీవులు ఈ దేహాన్ని వదిలివేసి వెళ్తూ ఉంటే, మరణాన్ని పొందుతూ ఉన్నప్పటికీ జీవి తానేదో శాశ్వతంగా ఉండేవాడు అనే భావనలో అన్ని సమకూర్చుకుంటూ ఉంటాడు. అదే అత్యంత ఆశ్చర్యకరమైనటువంటి విషయం. అంటే మనం చూస్తూ ఉంటాం, మన చుట్టూ జరిగేటువంటి అన్ని విషయాలను చూస్తూ ఉంటుంటాం. ఏది శాశ్వతం కాదు. ఎందుకంటే మనతో వచ్చినటువంటి వాళ్ళందరూ పోతూనే ఉంటారు. నిరంతరము వచ్చిన జీవులందరూ వెళ్ళిపోతుంటారు. కానీ మనం ఏమనుకుంటాము, ఇంకా నేను శాశ్వతంగా ఉంటాను అనేటువంటి భావనలు. అందరూ చనిపోతూ ఉన్నా, మన పక్కన ఉన్న వాళ్ళు, మన ముందు ఉన్న వాళ్ళు అందరూ పోతూ ఉన్నా, కానీ మన భావన మాత్రం ఎలా ఉంటుందంటే ఇంకా మనమే శాశ్వతంగా ఉండిపోతాం ఇక్కడ అనే భావనలో ఉంటామని చెప్తారు. అదే అత్యంత ఆశ్చర్యకరమైనటువంటి విషయం. కనుక ఆ విషయాన్ని తెలిసినటువంటి వాడు ఎవరైనా కానీ ఆ భక్తియుతమైనటువంటి సేవలో శ్రద్ధ ఉన్నటువంటి వారు అవసరమైనటువంటి దానికంటే ఎక్కువగా కూడబెట్టుకోవాలి. మామూలుగా మనం జీవన విధానానికి కావలసినటువంటి ఉందనుకోండి, ఒక ఇల్లు ఉంటే అందరం మంచిగా ఉండగలుగుతాం. సో కాదు, ఎన్నో ఎక్కువ మేడలు మిద్దెలు కూడబెట్టాలి అనేటువంటి దాంతో ఆ రజోగుణ సంబంధంతో ఇంకా ఎక్కువ సంపాదన కోసం చేస్తూ ఉంటుంటాం. సో అది భక్తి చేసేవారికి అది సరైనది కాదు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ ఇంకా చెప్తున్నారు, ప్రతి వ్యక్తియు తన శక్తిని అనుసరించి నియమములను స్వీకరించుట మంచిది అని చెప్తున్నారు. అట్లు స్వీకరించిన తర్వాత వాటిని ఖచ్చితంగా పాటించాలి అని చెప్తున్నారు. అది ఆధ్యాత్మిక జీవన పురోగతికి తోడ్పడుతుంది. సో సాధారణంగా మనకి భక్తియుతమైనటువంటి దాంట్లో 16 మాలలు చేయడము, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఏవైతే ఉన్నాయో వాటిని పాటించడము అనేటువంటిది మనకి నిబంధనగా ఉంటుంది. వాటన్నిటిని కూడా ఖచ్చితంగా రోజు 16 మాలలు చేయడము, సో ఆ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఏదైతే ఉన్నాయో వాటిని ఖచ్చితంగా పాటించడము చెయ్యాలి అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా మనము ఆ ఏకాదశి ఉపవాస వ్రతం కూడా, ఏకాదశి నాడు ఉపవాస వ్రతం పాటించు వ్యక్తి సమస్త పాపములు నశించి పవిత్ర జీవనము సిద్ధించునని బ్రహ్మ వైవర్త పురాణంలో గలదు అని చెప్తున్నారు. ఇక్కడ కేవలము ఉపవాసం చేయుట కాదు ముఖ్యం, అది అతనికి గోవిందునిపై లేదా శ్రీకృష్ణ భగవానునిపై విశ్వాసము, ప్రేమ పెంపొందించే విధంగా ఉండాలి. ఉపవాసము అంటే ఏది తినకుండా ఉండడం అనేటువంటిది ఒకటే కాదు ఇక్కడ. ఆ భగవంతుని యొక్క సాంగత్యంలో, ఆ భగవంతుని యొక్క ధ్యాసలో ఉండడము ఉపవాసం. సో కాబట్టి ఏకాదశి నాడు ఉపవాసం చేయుటలో గల అంతరార్థము మన శరీరపు అవసరాలను తగ్గించుకొనుట, అలాగే నామజపములోనే లేక అటువంటిదేదైనా మరొక దానిపైన భగవత్ సేవలో కాలం గడుపుట, అంటే భగవత్ సంబంధంలో ఉండడం ఉపవాసం అంటే. ఉపవాసమునందు ఆ ఉపవాసం ఉండేటువంటి దినములో ముఖ్యంగా గోవిందుని లీలలను స్మరిస్తూ, సో సాధారణంగా ఏకాదశి వ్రతం చేస్తూ ఉపవాసం ఉన్నారనుకోండి, ఆ రోజు
ఆ 16 మాలలు రెగ్యులర్‌గా చేసేటువంటి 16 మాలల కంటే ఇంకా ఎక్కువగా కొన్ని మాలలు చేసి 25 మాలలో ఇంకా ఎక్కువగా చేస్తే అది బావుంటుందని చెప్తారు. అలాగే ఇంకా మనకి ఈ ప్రకృతి సాంగత్యంలో మనం ఉండేటువంటి ఈ అంశాలలో కొన్ని వటవృక్షాదుల పూజ ముఖ్యంగా మనకి కొన్ని తులసి మొక్కను, అలాగే ఉసిరి మొక్కలను పూజించాలి అని, అలాగే అశ్వత్థ వృక్షాన్ని పూజించడం అనేటువంటిది మనకి ఉండేటువంటి అలాగే భక్తులు కాని వారి యొక్క సాంగత్యాన్ని పరిహసించుట. హరే కృష్ణ. సో, చైతన్య మహాప్రభువుల వారు కూడా మనకి అంటే మనకున్నటువంటి వారిని ఇక్కడ ఎందుకంటే అది భగవంతుని యొక్క భక్తి సేవలో నిమగ్నమవునటువంటి వారితో కలిసి ఉండడం వల్ల వారంతా కూడా మాయావాద నిరాకార భావనలతో భక్తియుతమైనటువంటి సేవకు అది ఆటంకంగా కలుగుతూ ఉంటుంది అని చెప్తారు. అలాగే వివిధ రకాలైనటువంటి ఆ భక్తి ఆరాధనలు భగవంతుని ఆరాధన ఒకటి అని కూడా ఎప్పుడు అవగాహన చేసుకోరాదు అని చెప్తారు. ఎందుకంటే ఆయన భగవద్గీతలో చెప్తారు. యాంతి దేవా వ్రతాన్ దేవాన్ యాంతి మధ్యాజినో. సో, అంటే ఇక్కడ ఎవరు ఏ దేవత ఆరాధన చేస్తే వారు ఆ లోకాలకు వెళ్తారు. నన్ను పూజించేటువంటి వారు నా లోకానికి వస్తారు అనేటువంటిది వారు ఇక్కడ చెప్పినటువంటి అంశం. కాబట్టి భగవంతుని ఆరాధనలో ఉండడం వల్ల అన్ని ఇతర అంటే ఆరాధన అవుతుంది. ఎందుకంటే ఒక వృక్షం యొక్క వేరుకి చెట్టు మొదట్లో నీళ్లు పోస్తే మొత్తానికి అందుతుంది. అన్ని శాఖలకు అందుతుంది. అదే విధంగా అన్ని దేవతలకు అధిపతి అయినటువంటి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుని ఆరాధనలో ఉన్నట్లయితే ఇతర దేవత ఆరాధన కూడా వస్తుంది అని చెప్తారు. సో, ఇంకా ఇక ఎవరైతే భక్తియుతమైనటువంటి సేవలో సరిగా నిమగ్నమవరో అటువంటి అనర్హులుగా ఉన్నటువంటి వారిని శిష్యులుగా గ్రహింపకూడదని చెప్తారు. అలాగే అధికంగా దేవాలయాలను నిర్మించట, నానా గ్రంథాల పఠనాసక్తి అనేటువంటి అంశాలను కూడా చేయకూడదు అని ఇది ముఖ్యంగా గురువులకు మరియు మందిరాలలో ఉండేటువంటి వారి కోసం చెప్పబడినటువంటి అంశాలు అని చెప్పబడేటువంటిది. సో, ఇక్కడ చెప్తున్నారు శ్రీమద్ భాగవతంలో 7వ స్కందం 13వ అధ్యాయం 8వ శ్లోకంలో నారదముని యుధిష్ఠర్ మహారాజుతో అంటే ధర్మరాజుతో ఈ విధంగా అంటారు. వివిధ వర్ణాశ్రమముల ధర్మములను వర్ణించుచు ముఖ్యంగా సర్వసంగ పరిత్యాగం చేసిన సన్యాసులు ధర్మము ఇట్లు వర్ణించారని చెప్తున్నారు. సన్యాస ఆశ్రమమును స్వీకరించిన వ్యక్తి అనర్హులగు వారిని శిష్యులుగా స్వీకరింపరాదు. ముందుగా ఆ సన్యాసి తనకు శిష్యుడు కాగోరు వ్యక్తి కృష్ణ చైతన్య అన్వేషణగుడో కాదో అనేటువంటిది పరీక్షించుకోవాలి. ఆ తర్వాతనే అతన్ని శిష్యుడిగా స్వీకరించాలి అని చెప్తున్నారు. కాకపోయినట్లయితే అతన్ని స్వీకరించరాదు అనేటువంటి చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా చెప్పేటువంటిది ఏంటంటే ఈ శిష్యుల సంఖ్యను పెంచుకోవడం కోసం కాదు ఇక్కడ కృష్ణ చైతన్యం అనేటువంటి. ఎంత తక్కువగా ఉన్నా ఇప్పుడు ఎందుకంటే భక్తి సిద్ధాంత సరస్వతుల వారికి అనేక మంది శిష్యులు ఉండి ఉంటారు. కానీ ఇక్కడ జరిగింది ఇస్కాన్ వ్యవస్థాపకాచార్యులుగా జగద్గురువుగా ఇప్పుడు కీర్తిస్తబడుతున్నటువంటి శ్రీల ప్రభుపాదుల వారు. సో, కాబట్టి అలా ఎవరికి ఆ జిజ్ఞాస ఉందో అటువంటి వారినే శిష్యులుగా స్వీకరించాలి అని ఇక్కడ ముఖ్యంగా మనము తెలుసుకోవలసినటువంటి అంశంగా చెప్తూ ఉన్నటువంటిది. అలాగే సో, ఇంకా మనకి ఈ సాధారణమైనటువంటి విషయాలలో అంటే నిష్కపటము, అలాభాలలో సమదృష్టిని కలిగి ఉండడము అనేటువంటిది చాలా ముఖ్యము అని చెప్తారు. అంటే అన్ని విషయాల ఎడ సమదృష్టితో ఉండడము, అంటే ఈ సమభావనతో అంటే మంచైనా, చెడైనా, లాభ నష్టాలు, ద్వంద్వాలు అని చెప్తాం. సుఖ దుఃఖాలు, లాభ నష్టాలు, మానావమానాలు వంటి ఇటువంటి వాటిలో కలత చెందకుండా ఉండాలి అని చెప్తారు. సో, ఇక్కడ పద్మపురాణంలో చెప్పబడినటువంటి ఒక సూక్తి చెప్తున్నారు. కృష్ణ చైతన్యంతో జీవించు వారిలో ఐహిక లాభ నష్టాల వలన ఎట్టి కలత నొందరాదు. చాలా ముఖ్యమైనటువంటి ఈ విషయంలో చెప్తున్నారు. నష్టము సంభవించినప్పుడు వారు కృంగిపోరాదు. ఎందుకంటే అది మనకు ప్రాప్తి లేదు. భగవంతుడు మనకి అది అవసరం లేదనుకున్నాడు కాబట్టి మన వద్ద నుంచి తీసేశాడు అనేటువంటి భావనతో ఉండాలని చెప్తారు.
అలాగే నిరంతరము మనసులో శ్రీకృష్ణుడిని ధ్యానిస్తూ ఉండవాలని చెప్తున్నారు. ఇక్కడ చెప్తున్నారు. దీని భావం ఏంటంటే, బద్ధుడైనటువంటి ప్రతి జీవియు సదా ఐహిక కార్యములను గూర్చి ఆలోచనలతోనే సతమవుతూ ఉంటుంటాడు. అట్టి ఆలోచనల నుండి అతడు విముక్తి సాధించి పూర్తిగా కృష్ణ చైతన్యంలో జీవించాలి అని చెప్తున్నారు. సో దీనికి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. మేము లోగడ వివరించినట్లు కృష్ణ చైతన్యంలోని ప్రధాన సూత్రము నిరంతరము శ్రీకృష్ణుణ్ణి స్మరించడము. కష్టము సంభవించినప్పుడు కలత నొందరాదు అని చెప్తున్నారు. అంటే నిరంతరము ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడం వల్ల మనకి ఎటువంటి లాభ నష్టాలు వీటి వల్ల ఎటువంటి మనము కలత నొందకుండా ఉంటాము అని చెప్తున్నారు. సో అలాగే ఇంకా చెప్తున్నారు, భక్తుడగు వ్యక్తి శోకము గాని భ్రాంతి గాని వశుడు కారాదు. అంటే ఈ ద్వంద్వాలకి లాభం వాటికి వశుడు అంటే దానిపైన ఆధారపడరని చెప్తారు. దానికి ప్రభావితుడు కాకుండా ఉండాలని చెప్తారు. సో అలాగే ఇంకా దానికి మనకి పద్మపురాణంలో చెప్తుంది, సంతాపమునకు కోపమునకు వశుడై నటువంటి వ్యక్తి హృదయంలో శ్రీకృష్ణుడు సాక్షాత్కరించే అవకాశము ఉండదు. అంటే కోపతాపాలకు లోనై అనవసరం ప్రతిదానికి కూడా, ప్రతి చిన్న విషయానికి కూడా మనము రియాక్ట్ అయినట్లయితే మన యొక్క హృదయాల్లో ఉండేటువంటి ఆ భగవంతుడు అక్కడ మనకు సరిగా ఉండరు అనేటువంటి అంశాన్ని చెప్తున్నారు. ఇక దేవతల ఆరాధన అటువంటి అంశం వారికి ఇక్కడ మనం చూడవలసినటువంటి దాంట్లో చెప్తున్నారు. అన్య దేవతల పట్ల తగిన గౌరవం ప్రదర్శించుట మర్చిపోరాదు. అంటే అన్య దేవత ఆరాధన చేయవద్దు అన్నారు, కానీ వారికి ఇచ్చేటువంటి మర్యాదలు తప్పక ఇవ్వవలసింది అని చెప్తారు. కుటుంబంలో ఉన్నప్పుడు మనకి తండ్రి పైన గౌరవం ఉండి తండ్రిని చేస్తున్నాం అనుకోండి, అలా అని చెప్పేసి మిగతా వాళ్ళని ఎవరిని కూడా అగౌరవపరచవలసినటువంటి అవసరం లేదు. సో ఇక్కడ చెప్తున్నటువంటిది, కృష్ణ భగవాన్ యొక్క సేవలో ఉన్నాం కదా అని చెప్పేసి మిగతా దేవతలను మనము అవమానపరిచే విధంగా మనం ఎప్పుడు కూడా ప్రదర్శించరాదు అని చెప్తున్నారు. ఆ విషయాన్ని ఎప్పుడు కూడా మర్చిపోకూడదు అని చెప్తున్నారు. తాను ఆ అన్య దేవతలో భక్తుడు కాకపోవచ్చు, మనం అవి ఇతర దేవతలకు భక్తులు కాకపోవచ్చు, అంత మాత్రాన వారి పట్ల అగౌరవాన్ని ఎప్పుడు కూడా ప్రదర్శించకూడదు అని చెప్తారు. ఉదాహరణకు ఒక వైష్ణవుడికి శివుడికి గాని బ్రహ్మకు గాని భక్తుడు కాడు, అయినను అట్టి ఉన్నత స్థితి గల దేవతల పట్ల గౌరవం ప్రదర్శించుట అతడి యొక్క విధి. ఎప్పుడు కూడా మనం వైష్ణవులుగా ఉన్నామని చెప్పేసి శివుడిని కానీ బ్రహ్మని కానీ దూషించడం అనేటువంటిది చాలా అపరాధం కిందగా చెప్తూ ఉంటుంటారు. సో ఎవరిని కూడా దూషించకూడదు అని చెప్తున్నారు. అలాగే వైష్ణవ సిద్ధాంతం ప్రకారం వైష్ణవుడు చిన్న చీమను కూడా అగౌరవింపకూడదు అని చెప్తుంటారు. సో అంటే చిన్న చీమకైనా మనం గౌరవించాలి అని చెప్తున్నారు. ఇక మరి అటువంటప్పుడు గొప్పవారుగా భావించేటువంటి శివుడు బ్రహ్మ ఉన్నటువంటి ఇతర దేవతల గురించి మనం వేరే విధంగా చెప్పాల్సిందేంది, వారికి కూడా ఎంతో మర్యాద ఇవ్వవలసిందిగా మనకి చెప్తున్నటువంటి భక్తి సూత్రాల్లో చెప్తున్నటువంటి అంశం. శ్రీకృష్ణుడు లేక హరి దేవదేవుడు, అందుచేత సదా ఆయన ఆరాధనీయుడు. అట్లనుట వలన ఇతర దేవతల ఆదరింపకూడదు అని అర్థం కాదు అని చెప్తున్నారు. అదే చెప్తున్నాం. ఇప్పుడు మనం ఇంట్లో ఉన్నటువంటి వారికి ఒకళ్ళకి ఇస్తే అలా అని చెప్పేసి మిగతా వాళ్ళని మనం అశ్రద్ధ చెయ్యాలి అంటే వారికి ఇవ్వట్లేదు. వారి విషయంలో మనం ఎటువంటి విషయాన్ని నిర్ణయం ఇవ్వం. అంత మాత్రాన వారిని ద్వేషించినట్లు కాదు కదా. అందుకని వారు ఎవరిపైన కూడా ద్వేషాన్ని కలిగి ఉండొద్దు అని చెప్తున్నారు. సో ఇంకా ముఖ్యంగా చివరిగా చెప్తూ ఉన్నటువంటి అంశము జీవహింస తగదు. ఇది కూడా చాలా ముఖ్యమైనటువంటి అంశంగా మనం నేర్చుకోవలసినటువంటిది ఈ భక్తి విధానంలో. ఏంటంటే ఇది మహాభారతంలోని సూక్తి అని చెప్తారు. ఎవరైనను ఏ ప్రాణిని చికాకు పరిచి మనసు నొప్పించకుండా నుందురో, ఎవరు దయామయుడైన తండ్రి తన పిల్లలను చూసుకొనున్నట్లు సర్వ ప్రాణులను చూసునో, ఎవరి హృదయము పవిత్రమో అట్టి వారు అచిరకాలంలోనే దేవదేవుని అనుగ్రహముకు పాత్రులు కాగలుగుతారు అంటూ ఇచ్చినటువంటి అంశము. సో అంటే ఇక్కడ మనము ఎవరిని కూడా నొప్పించకూడదు అని చెప్తున్నారు. భక్తి విధానంలో ఉండేటువంటి వారు ఏ జీవిని కూడా చివరికి చిన్న చీమ, ఇంతకుముందే చెప్తున్నారు, ఏ ప్రాణికి కూడా వారికి చికాకు పరిగే విధంగా కూడా వారి యొక్క మనసుని నొప్పించరాదు అనేటువంటి అంశాన్ని తెలియచేస్తున్నటువంటిది.
ఇంకా చెప్తున్నారు ఇక్కడ. నాగరికమని చెప్పబడే నేటి సమాజంలో శ్రీల ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానం ఈ విధంగా చెప్తూ ఉన్నారు. నాగరికమని చెప్పబడే నేటి సమాజంలో ఒకప్పుడు జంతువుల పట్ల క్రూరత్వమును నిరసించుచు ఉద్యములు సాగుచుండును. కానీ నిత్యము జంతువులను వధించు కబేళాలు అంటే ఆ వధ్యశాలలు మాత్రము యథావిధిగా నడుపబడుచుండునేయుండును. వైష్ణవుడట్లు కాదు. జంతువధను గాని, ఏ జీవికైనను కష్టమును కలిగించుటను గాని వైష్ణవుడెన్నడును సమర్థింపజాలడు. సో, ఇది ఒక వైష్ణవ భక్తులుగా ఉండవలసినటువంటి అంశాలు. సో, మనము చూస్తూ ఉన్నటువంటి అంశాలు శ్రీల రూప గోస్వాముల వారు ఇచ్చినటువంటి గ్రంథానికి శ్రీల ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానం. సో, అందులో మనం ఈరోజు చూసినటువంటివి భక్తియుత సేవను ఎట్లు చేయాలి, అలాగే భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి అంగాలు, వాటికి ప్రామాణికమైనటువంటి ఆధారాలు అనేటువంటి అంశాలను ఈరోజు మనం ఈ క్లాస్‌లో చూడడం జరిగింది. హరే కృష్ణ అందరికీ. ధన్యవాదాలు.